내가 오늘 어렸을 때. 아재가 그걸 뭐 먹으세요? 예, 한 15분 그리 알아야 돼. 여기 앉으면 가는데 대형키로 빵도 엄청 바쁘던데. 아빠? 있더라고. 하나는 완전히 막 그냥. 안녕하세요. 하나 조금 있어야 되는데 떡볶이. 있어야 돼요? 이렇게 있어야 되는데. 어디로 와? 5분이야? 그래 앉아 기다려요. 거기는 가사를 안 쳐. 쳐야 되는데 그늘이라고 햇빛이 안 나요. 오늘이 알고 햇빛에 바람이 덜 들어야지 덜 들어. 네, 어서오세요. 이 네. 조금만 있어요. 요 야채 좀 이어가지고. 그냥 어묵은 돼? 어묵은 줬어요. 안 먹나? 어묵 넣었다. 맛있어. 다 나가네. 내가 해줄게요. 뭐야? 잔이 다 됐어? 조금만 있으면 돼. 누가 뜨겁다. 알려는 게 그래. 갔다 와. 그래. 이런 데. 터미널로 바꿔놓으면 되잖아.
간장 만들어. 왜? 그거라 그랬고